মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি, ও ভাইয়ল, যারা নাকি নাম ধরি ধরি আঁরার মুরব্বি অলরে গেইল দিয়ো, অনরার ইমান আমলর হেফাজতল্লা হইদ্দে, গেইল দিলে হনো কিছু আসে না যায়, গেইল দিয়ে তাইবা দেরি, হাম কি অইবো? তবে আঁত্তুন অনরাল্লা এক্কান দরদ লাগেদ্দে হইদ্দে, হারে গেইল দিয়দ্দে এক্কা চিন্তা গরি চঅ না। ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহি আলাইহির ঘটনা, আঁরার দোহাজারী মাদ্রাসার প্রতিষ্ঠাতা হাফেজ মাহবুবুর রহমান সাব রহমতুল্লাহি আলাইহি হইয়্যে দে, হদে এক রাতিয়া মাইক হদুন ফটিয়া মাদ্রাসাত আঁরো বাড়ির ইক্কা গরি দি, এভাবে গালাগালি গরেদ্দে নাম ধরি ধরি, মুফতি হুজুরর নাম ধরি ধরি গেইল দেদ্দে। ওয়াহাবি ডাহের, কুত্তা ডাহের, বিলাই ডাহের, ইন ডাহের, ইন ডাহের। মুফতি হুজুরত্তুন হবর নাই। হুজুর হতন হাইতই, হতন হাইতই। মাইকর আওয়াজ হতন সইবো। শেষে বক্তা ইবাত্তুন ফাওয়ার বেশ আইস্যে নাকি টিঁয়া বাড়াই দিবো হইয়্যে হনে হবো। গেইল দেদ্দে হইল্যে, হদে ফইট্যার আজিজুল হক নবীর দুশমন। নাউজুবিল্লাহ। হযরত হাফেজ মাহফুজ সাব রহমতুল্লাহ আলাইহি হদ্দে, আঁর বাজিরে যেত্তে নাকি ডাইরেক্ট নবীর দুশমন হই হইয়েরে গেইল দের, নবীর মোহাব্বত নাই হই হই গেইল দের। এতক্ষণ ওয়াহাবি ডাইক্যে, কুত্তা ডাইক্যে, বিলাই ডাইক্যে, ইনর হনো প্রতিবাদ ন গরে, ইনর দ্বারা হনো টেনশন ন গরে। যেত্তে বারবার বক্তা ইবা গেইল দের, আজিজুল হকত্তুন নবীর মোহাব্বত নাই, ইবা নবীর দুশমন, এন হই হই গেইল দের। আঁর বাজি আস্তে গরি বিছানাত্তুন উডি গিয়ই, অজু বানাই, দুই রাহাত নামাজ ফরি সিজদাত যাই আল্লাহর হাঁছে হাঁদের দে, ও আল্লাহ। মৌলানা আলী আহমদ বোয়ালভী রহমতুল্লাহি আলাইহি দৌরায়ে হাদিস শেষ গরিয়েরে বোয়াইল্যা মাদ্রাসার সভার মইধ্যে তলই বেচের গই। অইয়্যে দে মৌলভী বেচের দে। এডে কি হয় দে? দাইজ্যা। দাইজ্যা। আঁরার এডে হয় দে তলই। এক দেশর বুলি, এক দেশর গালি এরে। দাইজ্যা বেচের গই। মুফতি হুজুর যেত্তে বোয়াইল্যা মাদ্রাসাত ওয়াজ গইত্তে গেইয়্যে, তো বোয়ালি সাব হদ্দে আঁর হুজুর আইস্যে, এক্কা দেহা গইত্তে যাই, দেহা গইত্তে গেইয়্যে। তো মুফতি হুজুরে ফুছার লদ্দে, ও মৌলভী আলী আহমদ, কি গরর? হদ্দে হুজুর, আঁই দাইজ্যা বেচির দে। তুমারে কিয়া? দরা ফইয্যন্ত ফান ন ফরিয়েরে দাইজ্যা হইল্যা বেচর? হদ্দে হুজুর, আঁরে হনিকিয়ে উর্দু কায়দা ফরাইবাল্লা ন রাইবো, আঁত্তু যোগ্যতা নাই। তো মুফতি হুজুরে হদ্দে উর্দু কায়দা ন ফরাইবাল্লা ন রাইবো, নুরানি কায়দা তো ফরাইত ফারিবা, আলিফ বা তা সা ইন তো ফরাইত ফারিবা না? হদ্দে অনে দোয়া গইল্লে ফারিয়ুম। হালিয়া বেইন্না ফটিয়া আইয়েরে নুরানি কায়দা ফরাও। এই নুরানি কায়দা ফরাইবাল্লা নিয়োগ দিয়ে দে ইবা এই যুগর সবচেয়ে বাছা ছাত্র, আইয়ুব সাবর মতো আলেম, বুখারী সাবর মতো আলেম, বড় বড় উলামায়ে কেরামুনরে দরসে নেজামির কঠিন কিতাব সুল্লাম ফরাইয়্যে দে বোয়ালি সাব। কেনগরি ফরাইয়্যে দে? কেনগরি ফরাইয়্যে দে? আঁরার মুরব্বি অলে হইয়্যে দে ফুন্নি, যেত্তে বোয়ালি সাবর নামর মইধ্যে সুল্লাম তকসিম অই গিয়ই, ছাত্র অলে ন ফইত্তো চার, কুনকুনার, ইবা কেনগরি সুল্লাম ফরাইবো? এইল্যা কঠিন কিতাব। মুফতি সাব হুজুর রহমতুল্লাহি আলাইহি মসজিদত থিয়াইয়েরে হদ্দে বলে, ও ভাইয়ল ছাত্র অল, আঁর আলী আহমদরে সুল্লাম আঁই দিয়ি, এক্কান সাপ্তা তুঁয়ারা কেলাসত যাইয়েরে চঅ, ন বুঝিলে আবার লারি দিয়ুম দেরি। ভালা ভালা ছাত্র বেগ্গুনে বিভিন্ন ডইল্যা প্রশ্ন এতেরাজ লেহি লইয়েরে গেইয়্যে, ফইলা দিনত আটকাই ফেলাইবল্লাই। বোয়ালি সাব রহমতুল্লাহি আলাইহি যেত্তে নাকি ঘন্টাত যাইয়েরে বইস্যে, এক ঢাহদি নিজর ছাত্র ঘন্টাত বইস্যে, আর এক ঢাহদি মুফতি সাব জায়নামাজ বিছাই আল্লাহর দরবারত হাঁদিয়েরে হদ্দে, ও আল্লাহ, আমার আলী আহমদরে ছাত্র অলর সামনে বেইজ্জত ন গরিস। মুফতি সাব হুজুর রহমতুল্লাহি আলাইহির দোয়া এন ভাবে আল্লাহ কবুল গরিয়্যে দে, এমন দরস দিয়্যে দে, ভালা ভালা ছাত্র অলে হদ্দে, আঁরা যুন প্রশ্ন লেই লই গেইয়ি, প্রশ্ন গরন ছাড়া সমস্ত উত্তর বেগ্গিন ফাই গেইয়ি। সুবহানাল্লাহ। وہی ہے اہل دلبر، وہی اللہ کا بندہ، کہ جس کے ہر نفس سے یا محمد کی صدا نکلے، کہ جس کے ہر نفس سے یا محمد کی صدا نکلے۔ تمنا درد دل کی ہے، تو کر خدمت فقیروں کی، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں۔ اب نہ دنیا میں آئیں گے وہی لوگ، کہیں ڈھونڈے نہ پائیں گے وہی لوگ، کہیں ڈھونڈے نہ پائیں گے وہی لوگ۔ ফরাইতো গেইয়্যে দে নুরানি কায়দা। আল্লায় মুফতি সাব হুজুর রহমতুল্লাহ আলাইহির এক নজরে এন ভাবে কবুল গরি ফেলাইয়্যে দে, ইবা ফইট্যা মাদ্রাসার সদরে মুহতামিম অইয়্যে, ইবা ফইট্যা মাদ্রাসার ধরো ধরো কিতাব বেগ্গুন ফরাইয়্যে। সুবহানাল্লাহ। সুল্লাম ফরাইতে যাইবার আগেদি বলে, "হুজুর, বোয়ালি হুজুরে কিতাব চাইছে দে কোরআন শরীফ, মুয়াররা। এনে কোরআন শরীফ যিবা ফরে ইবা, সাদা কোরআন।" এদ্দিন বলে গালেবান মিশ্রি হুজুর রহমতুল্লাহ আলাইহি যাইয়েরে হদ্দে, "হুজুর, অনত্তু ইয়ার ফরর ঘন্টা সুল্লাম নয় নে, অনে জিয়াউন নুজুম চাইবান, বিভিন্ন শরাহ শুরুহাত চাইবান, অনে কোরআন শরীফ কে ফইত্তো লাইগ্গন?" বোয়ালি সাব হদ্দে, "আল্লাহর কিতাব চা গেলে বেগ্গুন ফরাইত্তারে, আল্লাহর কিতাব চা গেলে বেগ্গুন ফরাইত্তারে।" কেনে এতেকাদ আছিল দে ইতারা? তামাম পৃথিবীর সামনে দৃষ্টান্ত দিবল্লা আর উগ্গা মানুষ ফাইবেন না জমানা? ওয়াজ গরিয়েরে যারগই, ফোঁয়ারা খাদেম আছে, গাড়ি যিয়ান দেহে ইয়ানর মইধ্যে সিঙ্গেল দে। বোয়ালি সাব, যিয়ান আইয়্যে গাড়ি ইয়ান আদ্দা। অ্যাম্বুলেন্স আইয়্যে এডো আদ্দা। যিয়ান ডাইরেক্ট গাড়ি আছে আলম সৌদি এডো আদ্দা। পুলিশর গাড়ি আইলে এডো আদ্দা। ট্রাক আইলে এডো আদ্দা। তো খাদেমে হদ্দে, "হুজুর, থিয়ন না। প্যাসেঞ্জার লইতে গাড়ি ন আইলে আঁই সিঙ্গেল দিয়ুম, তো অনে যিয়ান ইয়ানরে আদ্দা হন।" বোয়ালি সাব হদ্দে, "আঁর হাম আদ্দা হন, লন ন লন ইন ফাইসালা ইতারা। আঁর হাম আদ্দা হন না।" এন এন হইতে ন হইতে আইয়্যে দে এক্কান ওসির গাড়ি। বোয়ালি সাব হুজুর রহমতুল্লাহ আদ্দা হাবি লইয়্যে, ওসির গাড়ি থিয়াই গিয়্যই। বেশি কিছু ন গরে, জানালান লামাইয়েরে ওসি এক্কা গরি চেহারান চাইয়্যে দে। ফেদা অই গিয়্যই, ফাগল অই গিয়্যই। লামিয়েরে হদ্দে, "হুজুর, হডে যাইবান দে?" হদ্দে, "ফইট্যা মাদ্রাসাত।" হদ্দে, "আঁর গাড়িত আইয়্যন।" হদ্দে, "আঁরে গেইটত লামাই দিয়া ফরিবো।" হদ্দে, "ঠিক আছে, আইয়্যন।" এন হই বোয়ালি সাবরে গাড়িত তুলি লইয়্যে, গেইটত লামাই ন দি এক্কেবারে মাদ্রাসার ভিতরে লই গিয়্যই। মাদ্রাসার ভিতরে লামাই দি বোয়ালি সাব কি হর? আঁরা অইলে কি হই? Thank you, জাজাকাল্লাহ, শুকরিয়া, হ্যাঁ না? বোয়ালি সাব ভাড়া দের, কি হর? হদ্দে, "ও ওসি সাব, তুঁই একবার হান্ডা ন হও, আঁই একবার হান্ডা ন হাই?" বুঝত ন আইবো, পৃথিবীত কেউ বুইজ্জো নয়। ওসি সাবে হদ্দে, "হুজুর, ইবা কিয়র হান্ডা?" হদ্দে, "আঁই ফটিকছড়ি ওয়াজ গইত্তো গেইয়ি দে, মাইনষে আঁরে যেভাবে ইজ্জত গরিগিয়ে, আঁর নফস ইয়ান ফুলি গিয়্যই। আঁই চাইলাম দে ডাক বাংলার মুরত্তুন আঁডি আঁডি আইবার সতি নফসানরে এক্কা দুইক্কুম। তোঁয়ার হারনে আঁই আঁর নফসরে শাস্তি দি ন ফারি, ডাইরেক্ট মাদ্রাসার ভিতরে আনি দিয়ো, তোঁয়ার দোষ। আঁই আঁর নফসরে দফিকে ন ফারি, মারিকে ন ফারি, আঁর দোষ, দুনোজন দোষী, দুনোজন হান্ডা ন হও।" সুবহানাল্লাহ। مٹا دو اپنی ہستی کو اگر کچھ مرتبہ چاہو، کہ دانہ خاک سے مل کر گلِ گلزار ہوتا ہے، کہ دانہ خاک سے مل کر گلِ گلزار ہوتا ہے۔ বাগান হন্নানর ফুল ন চাইবান না নে? মুফতি হুজুরর বানাইয়া নয় নে? মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি। ও ভাইয়ল, যারা নাকি নাম ধরি ধরি আঁরার মুরব্বি অলরে গেইল দিয়ো, অনরার ইমান আমলর হেফাজতল্লা হইদ্দে, গেইল দিলে হনো কিছু আসে না যায়, গেইল দিয়ে তাইবা দেরি, হাম কি অইবো? তবে আঁত্তুন অনরাল্লা এক্কান দরদ লাগেদ্দে হইদ্দিয়া, হারে গেইল দিয়দ্দে এক্কা চিন্তা গরি চঅ না। ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহি আলাইহির ঘটনা, আঁরার দোহাজারী মাদ্রাসার প্রতিষ্ঠাতা হাফেজ মাহবুবুর রহমান সাব রহমতুল্লাহি আলাইহি হইয়্যে দে। হদ্দে এক রাতিয়া মাইক হদুন ফটিয়া মাদ্রাসাত আঁরো বাড়ির ইক্কা গরি দি, এভাবে গালাগালি গরেদ্দে নাম ধরি ধরি, মুফতি হুজুরর নাম ধরি ধরি গেইল দেদ্দে। ওয়াহাবি ডাহের, কুত্তা ডাহের, বিলাই ডাহের, ইন ডাহের, ইন ডাহের। মুফতি হুজুরত্তুন হবর নাই। হুজুর হতন হাইতই, হতন হাইতই। মাইকর আওয়াজ হতন শোইবো। শেষে বক্তা ইবাত্তুন ফাওয়ার বেশ আইস্যে নাকি টিঁয়া বাড়াই দিবো হইয়্যে হনে হবো? গেইল দেদ্দে হইল্যা, হদ্দে ফইট্যার আজিজুল হক নবীর দুশমন। নাউজুবিল্লাহ। হযরত হাফেজ মাহফুজ সাহেব রহমতুল্লাহ আলাইহি হদ্দে, আঁর বাজিরে যেত্তে নাকি ডাইরেক্ট নবীর দুশমন হই হইয়েরে গেইল দের, নবীর মোহাব্বত নাই হই হই গেইল দের। এতক্ষণ ওয়াবি ডাইক্কে, কুত্তা ডাইক্কে, বিলাই ডাইক্কে, ইনর হনো প্রতিবাদ ন গরে, ইনর দ্বারা হনো টেনশন ন গরে। যেঁত্তে বারবার বক্তা ইবা গেইল দের, আজিজুল-অত্তুন নবীর মহব্বত নাই, ইবা নবীর দুশমন, এন হই হই গেইল দের। আঁর বাজি আস্তে গরি বিছানাত্তুন উডি গিয়ই, অজু বানাই, দুই রাহাত নামাজ ফরি সিজদাত যাই আল্লার হাঁছে হাঁদের দে, ও আল্লাহ, ফটিয়ার ভাইয়ে অলে আঁরে অনর নবীর দুশমন বানাই দের, সাধারণ মানুষ অলর সামনে হদ্দে আঁত্তুন বলে নবীর মহব্বত নাই। আঁই তারার হাঁছে যাইয়েরে তো হইত ন ফারির, ও আল্লাহ, অনর হাঁছে আবেদন জানাইর। হালিয়া কিয়ামতর ময়দানত আমি আজিজুল হকর সিনান এক্কা হাডিয়েরে বেগ্গুনরে দেহাই দিয়ন, আমার অন্তরত নবীর কতটুকু মহব্বত আছিল। সুবহানাল্লাহ। আজিজুল হক আজিজে জুমলা আলম, আজিজুল হক আজিজে জুমলা আলম, ফকিহুন নফসতে মুফতি আজম, ফকিহুন নফসতে মুফতি আজম। একেবারে সাদাসিধা ভাবে আকাবেরে দেওবন্দি অলর ফুরা জীবনান আছিল দে একেবারে সাদাসিধা। কিয়ে ঠারও ফাইতো না। শাইখুল হিন্দ মাহমুদ হাসান দেওবন্দি, ইবা হত বড় মুহাদ্দিস, হত বড় আলিম। ইবার সুযোগ্য শাগরিদ অইয়ে দে হযরত মাওলানা হুসাইন আহমদ মদনী রহমতুল্লাহ আলাইহি। রেলত গরি সফর গরের হুসাইন আহমদ মদনী, ইন্দি দেওবন্দ মাদ্রাসাত বুখারী শরীফ ফরায়, ব্রিটিশ বিরোধী আন্দোলনর নেতা, যাদ্দে রেলত গরি, ফরি জুব্বা বেগ্গিন আছে। রেলর ঢাহাদি বইস্যে দে উগ্গুয়া খ্রিস্টান, ইংরেজ, মুসলমান ন, জেন্টলম্যান, ভদ্রলোক। ইবা বলে হুসাইন আহমদ মদনী রহমতুল্লাহ ফাশে সিডত, উয়ার রেলর সিডত। ইবা বলে বাথরুমত গেইয়ে, যাইয়েরে হতক্ষণ বাদে নাক চিবি ধরিয়েরে আগিয়ে। হুসাইন আহমদ মদনী চিন্তা গরের দে, আল্লার বান্দা ইবা বাথরুম কেন অপরিষ্কার দেই, বাথরুম সারি ন ফারে দে আল্লাহ, আঁই এই বন্দার এক্কা খেদমত গরি। হনে হদ্দে? হুসাইন আহমদ মদনী, যিবা দেওবন্দ মাদ্রাসাত বুখারী শরীফ ফরার, আওলাদে রসুল, যিবা আটাজারি হযরত মুহতামিম সাহেব রহমতুল্লাহ আলাইহি, শাইখুল ইসলাম আল্লামা আহমদ শফি সাহেবে হইয়ে দে ফুন্নি দে। মদিনাতুল মুনাওয়ারাত, মসজিদে নববীত বইয়েরে হাদিস ফরার দে এই অবস্থার মধ্যে ছাত্র অলে প্রশ্ন গরি দে, "হুজুর, আঁরার নবী হায়াতুন নবী হদ্দে ইয়ানর প্রমাণ কি?" সমস্ত ছাত্র অলে রওজায়ে পাকর সামনে যাইয়েরে যেঁত্তে নাকি ডাক মারি গিয়ে, "আসসালাতু ওয়াসসালামু আলাইকা ইয়া জাদ্দি" হইয়েরে, রওজায়ে পাকত্তুন আওয়াজ আইস্যে দে, "ও ইয়া ওয়ালাদি" হইয়েরে ডাক মারি গিয়ে দে ইবা হুসাইন আহমদ মদনী। ইবা হুসাইন আহমদ মদনী। হুসাইন আহমদ মদনী রহমতুল্লাহি আলাইহি রেলত সফর গরের, ফাশে বসা একজন ইংরেজ অফিসার, মুসলমান তো নয়, যেঁত্তে বাথরুম ময়লা অই গিয়ে দে, বাথরুম সারিত ন ফারে, আইয়েরে বইয়েরে নাক চিবি ধরি গিয়ে। হুসাইন আহমদ মদনী রহমতুল্লাহ আলাইহি আস্তে গরি উডি যাইয়েরে বাথরুমান সুন্দর গরি ফরিষ্কার গরি দিয়ে। এবার আইয়েরে হদ্দে, "স্যার, আপ যা সকতে হ্যাঁ, অনে এহন যাইত ফারিবান।" ইবা যাইয়েরে দেহের দে ক্লিন ফরিষ্কার অই গিয়ে। বাথরুম সারি আইয়েরে বইস্যে। "হযরত, আপকা তাআরুফ কিয়া হ্যায়?" অনে হন। হুসাইন আহমদ মদনী হদ্দে, "মেরা নাম হুসাইন আহমদ হ্যায়।" হদ্দে, "আপ কিয়া করতে হ্যায়?" হদ্দে, "মাই দারুল উলুম দেওবন্দ মে হাদিস পড়াতা হুঁ।" আঁই দারুল উলুম দেওবন্দত হাদিস ফরাই। হদ্দে, "ও হুসাইন আহমদ, জো দারুল উলুম দেওবন্দ কা শাইখুল হাদিস ভি হ্যায় অর ইংরেজ কে খিলাফ লড়নে ওয়ালা মুজাহিদ কা লিডার ভি হ্যায়?" হদ্দে, "হাঁ, মাই ওহি হুসাইন আহমদ হুঁ। আপকে আগর ঐসি আখলাক হো, তো আপকে নবী কে আখলাক কৈসে হোগা? হাথ বঢ়া দিজিয়ে, পহলে মুঝে ইসলাম মে তৌফিক দাখিল করা দিজিয়ে।" আঁরার মুরব্বি, আঁরার আকাবের মানি এত বড় মানুষ অনর ফরেও সাধারণ উগ্গুয়া বেঈমান ইংরেজর ফোঁয়ারে রেলত সফর গরেদ্দে, ইবার জরুরত্তান তো ফুরা গরি দিয়ে। যার ফলে আল্লাহ ইবারে কবুল গরি গিয়ে, আল্লাহ ইবারে ইমানর তৌফিক দান গরি গিয়ে। সুবহানাল্লাহ। ইংরেজর বিরুদ্ধে যেঁত্তে জিহাদ গরি, ভারতবর্ষর মইধ্যে ওলামায়ে কেরাম অলে দেওবন্দ মাদ্রাসা প্রতিষ্ঠা গরি গিয়ে, এই সিলসিলা ইবা যেঁত্তে জারি আছে, তহন ইতারা উগ্গুয়া জাল বুনি গেইয়ে। এই কিয়ামত ফইয্যন্ত এই দরবেশ উনল্লা যুদ্ধ গরি আঁরা ন ফাইল্লাম দে হারন কি? উন আসলে দরবেশ নয় নে? উন 200 বছর, বউত মাইনষে হয় তো। হয়তো বা তোঁয়ারার বেগ্গিন গম লাগে নি, হালি এক গজা চাইদ্দা বেলার ভিতরে বই বই ফন্না ফরদে। এক্কা মাঢত লামিয়েরে আন্দোলন টান্দোলন ন গরো, ইন গম ন লাগে। তো আঁই হইদ্দে তরা কি গরিবি? তরা আন্দোলন গরি কি গরিবি? উগ্গা মেম্বার দুঁরাইতে কি? এই আঁরার আকাবের অলে 200 বছরর ইংরেজ সরকাররে বিতাড়িত গইজ্জে দে। ইয়ানই যথেষ্ট আন্দোলনর লাই। কিয়ামত পর্যন্ত আর আন্দোলন ন গইল্লে চলিবো। যিন গরের ইন ইমানি দায়িত্ব হিসাবে গরের। ইতারা যাইবার সমত উগ্গা প্ল্যান গরি গেইয়ে দে, হদ্দে এই জাতি ইবারে, দরবেশ উনরে কেনে আঁরা পরাজিত গরি ন ফারি। মিছা হতা ন হয়, হাছা হতা হয়, আবার ফত্যেকখান কানুন আনি ইতারা বাজাইয়ে ন ফারে। রশিদ আহমদ গঙ্গুহি উগ্গা দরবেশ। পুলিশে ধরি লই গিয়ে অস্ত্র মামলাত। কি মামলা? অস্ত্র মামলা। রশিদ আহমদ গঙ্গুহিত্তুন অস্ত্র আছে। আছে তো, আছে তো অয়। কারণ ইংরেজর বিরুদ্ধে যুদ্ধ গইত্তে ভাঙাচোরা দুয়া ন লাগে, এইল্লা তো আছে। এহন আদালতত যেঁত্তে গেইয়ে, কোর্টর কাঠগড়াত থিয়াইয়ে রশিদ আহমদ গঙ্গুহি। উকিল জেরা গরের, আর উকিল হদুন আছে তো, বুকত্তুন হতা বাইর গইত্তো চায় দে আছে। বেকুব উকিল ফরিগিয়ে দে। তই রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহিত্তুন ফুছার লদ্দে, "मौलाना, क्या आपके पास हथियार है?" আবার আনা ফরিবো সামনে। ও শেষ অই যাইবো, আর 7 মিনিট আছে। "क्या आपके पास हथियार है?" হনে ফুছার লদ্দে? উকিলে। হাত্তুন? গঙ্গুহি রহমতুল্লাহ আলাইহিত্তুন। এহন যদি মৌলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ যদি এন হয়, আঁত্তু নাই, মিছা হতা। কারণ দুয়া আছে দে। আর যদি হয় যে আছে, তইলে অস্ত্র মামলা অই যাইবো, জেলত যাইবো। গইজ্জে কি, এই বুড়া মিয়া চঅ, কেন চালাক। তসবি ছড়া উগ্গা নেলাইয়ে এন। হদ্দে ভাই, हमारा असली हथियार तो यही है। আঁরার তো আসল হাতিয়ার অইয়ে দে ইবা। হ্যাঁ, হইয়েরে উকিল ইতে বলে ফিছে যারগই, আতে কি টান মারি দিয়ে দাগি ফেলিবো। হদ্দে ন ডরাইস, ইবা ধরি চাই আছে না, ধরি দেহে তিন গাছর হদুন গুলা। হদ্দে ইবা হইল্লা হাতিয়ার, হদ্দে ইবা আঁরার আসল হাতিয়ার। জ জ হদ্দে উয়া, যে গাছর গুলারে আসল হাতিয়ার মনে গরের, তুঁই এইল্লা ফঅল মানুষরে কিয়ল্লা ধরিয়েরে তাড়াতাড়ি ছাড়ি দে হদ্দে, হাম ন হদ্দে। হ্যাঁ, হক রশিদ আহমদ গঙ্গুহি আইগিয়ে। সুবহানাল্লাহ। হাজারো হলে বলে কৌশলে চেষ্টা গরি। হযরত মাওলানা মাহমুদ হাসান দেওবন্দি, যিবারে শাইখুল হিন্দ হয়, দারুল উলুম দেওবন্দর সর্বপ্রথম সন্তান, ছাত্র। উস্তাদ আছিল দে মোল্লা মাহমুদ, ছাত্র অইয়ে দে মাহমুদ হাসান। استاد بھی محمود ہے، شاگرد بھی محمود ہے، اس لیے دارالعلوم قیامت تک محمود ہی رہے گا۔ یہ ایک صنم خانہ ہے جہاں محمود بہت تیار ہوئے، اس خاک کے ذرے ذرے سے کس درجہ شرر بیدار ہوئے۔ মাওলানা মাহমুদ হাসান দেওবন্দিরে গ্রেফতার গরি লই যারগই মাল্টার দ্বীপত। উগ্গা মাল্টার দ্বীপ। এডে লই যারগই লঞ্চত গরি। এহন হোসেন আহমদ মদনী দে শাগরিদ, শাইখুল হিন্দ মাহমুদ হাসান দেওবন্দি উস্তাদ। এহন উস্তাদরে লই যারগই, শাগরিদে ফেঁচ দিয়ে। হদ্দে আঁরো নিয়া ফরিবো। পুলিশে হদ্দে এডে তোঁয়ার নাম নাই দে। এডে যিয়ান আঁরারে নোটিশ দিয়ে থানাত্তুন, এডে আছে দে শুধু মাহমুদ হাসান, হোসেন আহমদ নাই। কিন্তু মাওলানা মদনীয়ে হদ্দে, ইতে সবতা শাই সবতা বেলাওয়াজিমি। আঁই আঁর উস্তাদত্তুন আলগ অইত ফাইত্তাম ন। আঁরো লই যা ফরিবো। পুলিশে হদ্দে ন নিয়ুম। হোসাইন আহমদ মদনীয়ে হদ্দে, আঁই আঁর উস্তাদরে একা যাইতে ন দিয়ুম, তোঁয়ারা কেনগরি লই যাও চাই। বারবার সামনে ঘিরি ধরের, ন ফারের, ঠেলা মারি মারি হনো মতে লঞ্চত তুইল্যই। যেত্তে নাকি উস্তাদরে লই যারগই মাল্টার দ্বীপত পুলিশে, হোসাইন আহমদ মদনী রহমতুল্লাহি আলাই উগ্গা শিয়ার ফরিয়েরে সাগরর মইধ্যে ঝাঁপ মারের, داغ‌های سینهٔ ما کمتر از یعقوب نیست، او پسر گم کرده بود و من پدر گم کرده‌ام، در میان قعر دریا تخته بندم کرده‌ای، باز می‌گویی که دامن تر مکن هوشیار باش. হোসাইন আহমদ মদনী রহমতুল্লাহি আলাই এদ্দুরত ঝাঁপ মারি গিয়ে লঞ্চর ফোঁয়ারে ফোঁয়ারে। পুলিশ অলে হদ্দে, কিরে, ইবা তো এন কেন উস্তাদ ভক্ত তাহাইয়া, আবার মরি যাইবো, এক্কা তুলি লও। আসামি উগ্গা বেশ দেরি তো তুলি লও। কিন্তু কিয়ল্লা যার ইয়ান কিয়ায় ন জানে। হোসাইন আহমদ মদনী রহমতুল্লাহ আলাই শাগরিদ, মাহমুদ হাসান দেওবন্দি রহমতুল্লাহ আলাই উস্তাদ, দুনোজনরে ইংরেজর জেলর মইধ্যে আটকাই রাইক্যে। আছিল দে রমজান মাস, গভীর ঠান্ডা, হুসাইন আহমদ মদনী রহমতুল্লাহ আলাইহি দেহেদ্দে, মাহমুদ হাসান দেওবন্দির চেহারা মলিন অই গিয়ই। হুসাইন আহমদ মদনীয়ে হঅদ্দে, হুজুর, অনরে ফুলিশে গ্রেফতার গরি গিয়ে দে, চেহারা হালা গরি গিয়ন দে না? মাহমুদ হাসান দেওবন্দিয়ে হঅদ্দে, না, সঅ আঁরার আকাবের অল, আঁরা হারার ফোয়া, আঁরার আমল আখলাক কেন গেল গই? শাইখুল হিন্দে হঅদ্দে, ও হুসাইন আহমদ, ফুলিশে ধরি আইন্যে দে টেনশন গরিদ্দে নয়। রমজান মাসত হনো দিন আঁই খতম তারাবি মিস ন গরি, এইবারত মইধ্যে এডে খতম তারাবি কেনে ফরিয়ুম, তুঁইও তো আবস নয়, এতল্লাই আঁত্তুন টেনশনে ধরি গিয়ে দে, সুবহানাল্লাহ। হডে যাইয়েরে, জিয়লর ভিতর যাই হঅদ্দে আঁই খতম তারাবি হডে ফরিয়ুম। যেমন উস্তাদ তেমন। হুসাইন আহমদ মদনীয়ে হঅদ্দে, হুজুর, টেনশন ন গরিয়ন। 30 দিনে 30 ফারা আঁই নিজে ডেইলি এক ফারা এক ফারা হেফজ গরি গরি অনরে তারাবি ফরাইয়ুম। এহন প্রথম দিন যেত্তে নামাজ ফরিবল্লাই, তাহাজ্জুদ ফরিবল্লাই উইট্যে, ফানি দি যেত্তে উজু বানার, দেহেদ্দে শাইখুল হিন্দ মাহমুদ হাসান দেওবন্দি ঠান্ডা ফানি দি উজু বানাদ্দে, খুব হাঁফের, শরীলর মইধ্যে গুস্ত টুস্ত হম, আরো ঠান্ডা ফানি, হষ্ট অইয়ে। তার ফরদিন হুজুররে ঘুম নিয়াই হুসাইন আহমদ মদনী রহমতুল্লাহি আলাইহি এক বদনা ফানি লই নিজর ফেডর মইধ্যে চাবি ধরি সারা রাইত্যা এই বদনার ফানি ইনরে নিজর শরীলর তাপ দিয়েরে গরম গরি শাইখুল হিন্দ মাহমুদ হাসান দেওবন্দিরে যেত্তে ফুঁয়াইত্তে উজু বানাইবল্লা হালকা হালকা গরম মিক্কা লাগের। হঅদ্দে, ও হুসাইন আহমদ, এডে ফানি, গরম ফানি হডে ফাইলা? হঅদ্দে, হুজুর, সারা রাইত আঁই বদনা ইবার উঅর আঁর ফেট লাগাই দিয়েরে গরম গরি দে। উস্তাদে এমন দোয়া গরি দে, আল্লাহ পাক রব্বুল আলামিন শাইখুল ইসলাম হুসাইন আহমদ মদনীর হাতর মাধ্যমে এত বড় ইংরেজ সরকাররে লজ্জাজনক পতন ঘটাই দিয়ে। সুবহানাল্লাহ। شاد باش ای شاد زی ای سرزمین دیوبند، ملک میں تو نے کیا اسلام کا جھنڈا بلند، ملک میں تو نے کیا اسلام کا جھنڈا بلند۔ রাতিয়া রাতিয়া বলে, ইন তো চলের উস্তাদ সারিতর। হতন বাদে আইয়েরে ফুলিশে বলে লই যাইতই। আরে শাইখুল হিন্দ। এডে কিন্তু গিয়ারে যাইতে ন দিত। মদনী রহমতুল্লাহ যাইতে ন দিত। হতন বাদে আবার লই যাইত। কিন্তু চেহারাত এইল্লা হনো পরিবর্তন দেহা ন যাইত। কি অইয়ে কিয়াই ন জানে। যেদিন হযরত শাইখুল হিন্দ রহমতুল্লাহ এন্তেকাল অইয়ে, এদিন যেত্তে নাকি হুজুররে গোসল গরাইবল্লাই নেলাইয়ে হুজুরর পরিবারর ফোয়া অলে, হুজুরর আত্মীয় স্বজন অলে, দেহেদ্দে সমস্ত কুমরর মইধ্যে এক্কান গুস্ত নাই, বেগ্গিন ফুরা দাগ। সমস্ত ফোয়া অলে হঅদ্দে, কিরে, আঁর বাজিত্তু তো হনো রুগ ন আছিল, ইন কিয়র দাগ? হনো কিয়াই ন জানিবো। ইন কেবলমাত্র জানিবো দে জিয়লহানার মইধ্যে সঙ্গী আছিল দে হুসাইন আহমদ মদনী। হুসাইন আহমদ মদনী রহমতুল্লাহি আলাইহি আইয়েরে উস্তাদর এই অবস্থা দেইয়েরে চোগর ফানি ফেলাইয়েরে হাঁদের। মাইনষে ফুসার লদ্দে, ইন কিয়ত্তুন অইয়ে দে? হঅদ্দে, আঁইও প্রাথমিকভাবে ন জাইন্যিলাম। আঁর উস্তাদ আঁরে মানা গরি গিয়ে, যেতদিন জীবিত তাহে হনো কিয়ারে ন হইবল্লাই। আজিয়া যেহেতু আঁর উস্তাদ নাই, আঁই তোঁয়ারারে এই মেসেজ আন দির। মাল্টার জিয়লর ভিতর আঁর উস্তাদরে আঁরে বাদ দিয়েরে গা গাই লই যাইতই। ইয়ার কিছুক্ষণ ফরে আবার আনি ফেলাইতো, কি গইত্তো? আঁই এতবার ফুসার লইয়ি দে ন হয়। সর্বশেষ যেদিন আইন্যে এদিন যেত্তে ফুসার লইয়ি, শাইখুল হিন্দ আমার উস্তাদ আঁরে হইয়ে দে, ও হুসাইন আহমদ, আঁই ইংরেজর বিরুদ্ধে যেই ফতোয়া দিয়ি, ফতোয়া ইবা উইথড্র গরিবল্লাই আঁরে রিমান্ডত দিয়ে দে। জ্বলন্ত আগুনর অইনত মইধ্যে লোয়ার শিক গরম গরি আঁর সমস্ত কুমরর গুস্ত বেগ্গিন ঝরাই ফেলাইয়ে, কিন্তু আঁই ইংরেজল্লাই আপোষ ন গরি, আঁই ইংরেজর বিরুদ্ধে ফতোয়া দিয়ি দে ইবা উইথড্র ন গরি। কিয়ল্লাই? কিয়ামত ফইজ্জন্ত ইমান আমল মুসলমান অলর তাহজিব তামাদ্দুন ঠিক রাহিবল্লাই। اسلام کے اس مرکز سے ہوئی تقدیس حیاں آزادی کی، اس بامِ حرم سے گونجی ہے سو بار اذاں آزادی کی، اس بامِ حرم سے گونجی ہے سو بار اذاں آزادی کی۔ ইংরেজ সরকারে চিন্তা গরেদ্দে, কিরে উনরে মারি যার, হাডি যার, তেলত ভুনি ফেলাইছে, আর লটকাই রাখিছে, আর হনো ডইল্যা ন ফারে। পরিশেষে ইংরেজ সরকারে প্ল্যান গরি গেইয়ে দে, হয়তো কিয়ামত ফইয্যন্ত এই আলেম উনর প্রতি যেন মানুষর বিদ্বেষ সৃষ্টি অই যাগই, এতাল্লাই কিছু প্ল্যান গরিয়েরে যর। কেন গরি গিয়ে? এক নম্বরর মইধ্যে বিভিন্ন নাটক সিনেমাত এন ভাবে তৈরি গরিবল্লা নির্দেশ দিয়ে দে বেইমান অলরে, যেডে সন্ত্রাসী বানাদ্দে হারে? যিবার মুখত দাড়ি আছে। চুর বানাদ্দে হারে? যিবা জুব্বা জাফাইয়ে। সন্ত্রাস এবং দেশদ্রোহী বানাদ্দে হারে নাটকত? যিবার মাথাত ফঅরি আছে। ইন কিয়ল্লা গরেদ্দে? হয়তো আগামী ভবিষ্যৎ প্রজন্ম ইতারা যেত্তে দেইবো, নাটক চাইবো, এডে দেহেদ্দে চুর হইয়েরে মারেদ্দে জুব্বা অদ্দে মাথাত ফঅরি টুপি দাড়ি আছে দে ইবারে। ছোড ফোয়াইন দেইক্যে। বাফ তো আলেম ভক্ত, অনে আলেম ভক্ত ঠিক আছে। কিন্তু অনে যেত্তে অনর ফোয়া ইবা যেত্তে ওই নাটক ইবা দেইক্যে, অনে বাদ দি বাইর অইয়্যে। নানুপুরর মুহাদ্দিস সাব লোকমান সাব হুজুররে দেইক্যে, সালাম দিয়্যে, "আসসালামু আলাইকুম।" "ও কেন আছেন?" হইয়্যে। তো ফোয়া ইবা ফুসার লদ্দে, "আব্বু, আপনি ওকে সালাম কেন দিয়েছেন?" তো ফোয়ারে হদ্দে, "এটা আমাদের এলাকার বড় আলেম, নানুপুর মাদ্রাসার হুজুর, এই জন্য।" তো ওই হুজুর এবং ওই নাটকের চুর একরকম কেন? ছোড ফোয়া ইবার দিলত ঢালি দিবো কি? এই লেবাস পোশাক ইবা সম্পর্কে, ওলামায়ে কেরাম সম্পর্কে ছোডবেলা অইতে যেত্তে উগ্গুয়া ফোয়ার দিলর ভিতর আলেম বিদ্বেষী ইয়ান ঢালি দিত ফারিবো, তহন ইংরেজ সরকারর প্ল্যান সাকসেসফুল অইবো, মানুষ আস্তে আস্তে আলেমত্তুন দূরে সরি যাইবো, ধর্ম শিখিবল্লাই আর আলেমর হাঁছে ন যাইবো। ও কিয়ল্লা যাইবো? তোত্তু কি জানা ফরের হস না? তুই গুগলত ঢুক, আর সার্চ মার, ইউটিউবত ঢুক, ফেসবুকত এক্কান পোস্ট গর। ওরা আজকে মৌলভী লাগে নাকি ধর্ম শিখতে? ফলা হতা হদ্দে। তোরা এই যে ফুরান দিয়ে হাইল্লা তা গিস বুঝি না। ইউটিউবত সার্চ গর, গুগলত সার্চ গর, ফেসবুকত পোস্ট দে, ধর্ম সম্পর্কে তুই জানিত ফারিবি, আলেম কিত্তু লাগে। এই ইংরেজ সরকারে যেই সাধারণ মানুষরে আলেমত্তুন দূরে সরাইতে হইয়্যে, ইন আজিয়াত্তুন প্রায় 300 বছর আগে হইয়্যে দে, ইয়ান বাস্তবায়ন দিয়ে 300 বছর ফরে। এহনর যুব সমাজ, যারার ইমানর পাহারাদারি গরেদ্দে আলেম অল, এই যুব সমাজ পোস্ট গরেদ্দে আলেম অলর বিরুদ্ধে। যেই আলেম অলে এই উম্মতর ইমান আমলর হেফাজতল্লা বুলি নিজর জীবন উৎসর্গ গরি দিয়ে, এই উম্মতর সাধারণ মানুষ উন আলেমরে প্রতিপক্ষ মনে গরে। তারার মাথাত ইবা ঢুকাই হনে দিয়ে? ওই ইংরেজর মিশন যিবা আছে, ইবা আস্তে আস্তে ইয়া বাস্তবায়ন দিয়ে। কি হর? সমস্ত বামপন্থী পত্রিকা চঅগই, প্রথম আলো অইতে প্রথম অন্ধকার ফইয্যন্ত, সমস্ত বামপন্থী মিডিয়া বেগ্গুন চঅগই, এ হতা প্রচার গরেদ্দে, আলেম অলর সঙ্গ ছাড়ো, আলেম অলর সঙ্গ ছাড়ো। ধর্ম শিখতো মনে হইলে ফেসবুকত্তুন শিখো, ধর্ম শিখতো মনে হইলে গুগলর মইধ্যে সার্চ মারো, ধর্ম শিখতো মনে হইলে অনে ইউটিউবত্তুন শিখোগই, আলেম কিত্তু লাগের। এন হইয়েরে সমস্ত বামপন্থী মিডিয়া অলে প্রচার গরের, বামপন্থী পত্রিকা অলে নিউজ গরের। ও মুসলমান ভাই বন্ধু অল, মুরব্বি অল, কিয়ামত ফইয্যন্ত এ হতা মনত রাখবান, এই জাতিল্লাই যতদিন উলামায়ে কেরাম, আহলে হক উলামায়ে কেরামল্লাই যতদিন সংমিশ্রণ থাইবো, যতদিন আলেম অলল্লাই সম্পর্ক থাইবো, খোদার কসম, পৃথিবীর হনো বেইমান পরাশক্তি এই মুসলমানর মিক্কা চোখ রাঙ্গাই চাইত ফাইত্তো ন, ইনশাআল্লাহ। এক্কান ইয়ান গরি, আরেক্কান কোরআনত্তুন দূরে সরাইয়্যে। কেন গরি? এডে আইয়েরে মানা গরি দিয়ে না, ইয়ান হন ফারা হয়? মহত্তর বাড়ি। এডে আইয়েরে যদি হনো উগ্গুয়া বেইমান হিন্দু, খ্রিস্টান এইল্লা হনিকিয়া আইয়েরে যদি হয়, "ও মহত্তর বাড়ির মুসলমান অল, আগামী হালিয়া সকালত্তু হনিকিয়া মসজিদত ন যাইয়্যো।" ইতে জান লই যাইত ফারিবো না? ইতারে মারিবো দে নোয়াজিয়ে নে নাকি আগদি বেনোয়াজিয়ে মারিবো? কিয়া নোয়াজি তো মসজিদত। বেনোয়াজি এনে বাদ দিতে দেখি দে, ইতে হদ্দে আঁই এনে নোয়াজ ন ফইল্লে, আঁই এনে নোয়াজ ন ফইল্লে ন ফরির এরি। তুই ডাইরেক্ট নোয়াজ ন ফইত্তো কেন মানা গইল্লি? ইক্কে তুরলা চাই দিলে আছাড় মারিবো। হ্যাঁ, হইবো ন হইবো? যদি হনো বেইমান অলে এই মুসলমানর ফারার মইধ্যে আইয়েরে হয়, "ও আজিয়াত্তু হনিকিয়া মসজিদত ন যাইয়্যো", ফারিবো না? ইতে জান লই যাইত ফারিবো না? কিন্তু হলে বলে কৌশলে ডাইরেক্ট I ন হইলে ইয়া মুসলমানর মসজিদ হাইল্লা অই গিয়ে নে ন যাগই? কেন গরি গরি গিয়ে? ইতারা উগ্গুয়া প্ল্যান গরি গিয়ে। হদ্দে আঁরা এক্কান জাল বিছাইয়্যি, আঁরার জালর নাম অইয়্যে দে নেট। ইংরেজির মইধ্যে জাল হয় দে নেটরে, জালর ভিতর ঢুকন, ঢুকানিরে হয় দে ইন্টার, ইন্টারনেট মানি inter two net. হে মুসলমানর যুবকরা, তোমরা সবাই আমাদের বানানো জালের ভিতর প্রবেশ করো। রাত 2টা পর্যন্ত তোমরা মোবাইল দেখবে ইন্টারনেটের মধ্যে, ঘুম থেকে সকালে উঠবে 11টা বাজে, ফজরের নামাজ অটোমেটিক কাজা হয়ে যাবে। ডাইরেক্ট এসে নিষেধ করতে হয় নাই। মুসলমানদেরকে এমন একটা বেঈমানের জালে আঁকড়ে দিল, যার কারণে মুসলমানের মসজিদ এখন একেবারে মুসল্লি শূন্য। পুলিশর ভাষা আগে দেখা গেল। ইন্টারনেট, ইবা উগ্গা জাল। হতদূর লাভ ন অর না, আঁই লাভ ন অর বুলি ন হই। 16 আনার মইধ্যে 4 আনা লাভ অইয়ে এই জাতির। 12 আনা হতি অইয়ে। কি হতি অইয়ে দে চঅন। ইহুদি খ্রিস্টান বেঈমানর বানাইয়া হনো জিনিস মুসলমানর লাভ অইলে জিন্দেগিত মুসলমানরে ন দিবো। ইয়ান উসুল ন, ইয়ান আসলুল উসুল। ইয়ান কি? উসুলর আসল কি? বেঈমান ইহুদি খ্রিস্টানর বানাইয়া হনো জিনিসর দ্বারা যদি মুসলমানর লাভ অয়, ইয়ান হনোদিন মুসলমানরে ন দিবো। এনে এনে নাকি? হয়তো এত টিঁয়া বললে এত জিবি ফিরি। ফিরি এনে দিয়ে দে না। ইতারার বিশাল উগ্গা টার্গেট আছে। কি টার্গেট? ইতারা হদ্দে আঁরা ফিরির টাইম ইবা বারবার দে দে রাত 12টা থেকে 4টে। ন বুঝো? কিয়ল্লা টাইম ইবা কিয়ল্লা বাইচ্চে দে? 15 টিঁয়া দি অইলে 4 জিবি ফিরি, ফিরি দিয়ে দে না, ন বুঝ। এডে ফোঁইর আছে না? ফোঁইর মানে ও ফোঁইর না। মানে মাইনষর দুয়ারত ভিক্ষা গরে দিলে আছে না? এইল্লা ফোঁইর উগ্গা বলে চৌধুরীর বাড়িত গিয়ে। বাড়িত যাইয়েরে ভিক্ষা তোয়ার, মানে মাইনষে তোয়ার দের, আঁরে কিছু দঅ না। এন হইয়ে চৌধুরীয়ে বলে জেবত্তুন এলাইয়েরে টিঁয়া 100 দিয়ে। 100 টিঁয়া যেত্তে দিয়ে, ইতে হদ্দে, এনকেন দিলওয়ালা মানুষ তো 100 টিঁয়া মাইনষরে ভিক্ষা দে না। সাহস গরি হদ্দে, চৌধুরী সাব, দো ভাত খাইতে গিয়ে। চৌধুরীয়ে হদ্দে, ভাত হাবি নে? বয়। ভাত আছে উডো। বোয়া গরাই, প্লেট এক্কান আনি। ও ফোঁইরা বেডা ইবারে ভাত দেদ্দে চৌধুরীয়ে কি দি? কুরা গুস্ত, গরু গুস্ত, মাছ, ডিম, কলিজা ভুনা, সইজা মাছ, বেইয়ুন ভর্তা, আষ্ট ন ডইল্লা তরহারি দিয়েরে ভাত দিয়ে। ইতে চিন্তা, হদ্দে, চৌধুরী সাব, ইন আঁল্লাই নে? হদ্দে, তোল্লাই নে রে। আর হাল্লা দে। ইতে বলে হাইয়েরে এন দোয়া গরেদ্দে, ও আল্লাহ, আঁই আজিয়া ভিক্ষা গরিদ্দে 36 বছর, হত জাগাত ভাত হাই, এন গরি আঁর নান উগ্গা ফোঁইরা বেডারে এত ডইল্লা আইটেম দিয়েরে হনিকিয়ে ভাত ন দে, এত্তর কেন দিলওয়ালা মানুষ থাহে, মাথাত চুল্লি ন দে নে, ও আল্লাহ, মাথাত চুল ফুরাই দিও, রোডত মইধ্যে গাড়ি ফুরাই দিও, শরীলত মইধ্যে গুস্ত ফুরাই দিও, গালর ভিতরে দাঁত ফুরাই দিও, ঘরত মইধ্যে বউ ফুরাই দিও, উডানত নাতি ফুরাই দিও, ব্যাংকত মইধ্যে টিঁয়া ফুরাই দিও, রোডত মইধ্যে গাড়ি ফুরাই দিও, বিলত মইধ্যে জবিন ফুরাই দিও, আত্মীয় স্বজন যারা মরি গিয়ে বেগ্গুনরে বেহেস্তত ঢুকাই ফাইল্লে নেলি ন ফারে ফান ফেরেস্তা দি বাদ দি সিয়ল মারি দিও। ফত্যি সপ্তা ঢুকা ন ফারে মানে। ইয়ারাত্তু ফত্যি সপ্তা ঢুকা ফারে না? আল্লাহ ন মাতর ও। ফত্যি শুক্রবারে ন ঢুকার। ও আল্লাহ বেগ্গুনরে বেহেস্তত ঢুকাই দে, হইয়ে। ইয়ার ফরর সপ্তা আবার ঢুকা ফারে। ইতে নেলি গিয়ে দিবো। ইতাল্লা ইতে হদ্দে, ঢুকাইয়েরে বাদ দি তালা মারি দে আর নেলি ন ফারে। বাদশা চৌধুরীয়ে হদ্দে, কিরে ওডা? তুই এদিনকে দোয়া গইল্লি, এত ভাত থাই? না, না, আর বেশ কম আছে তো চৌধুরী সাব। ভাত ইন জেল্লে ভাত না। আঁর নান উগ্গা সাধারণ ফোঁইরা বেডারে এদিন ইজ্জত গরি এত ডইল্লা তরহারি দি ভাত দে না মাইনষে। তুই কেনে দিলে দে? তোঁয়ার দিল্লা ন হতা রাস আইতে। চৌধুরীয়ে হদ্দে, এদিন দোয়া ন গরিস, ভাতুন আঁই তোরে এনে ন দি, বেইন্নে বিলাইয়ে মুখ দিয়ে দে। ای قوم مسلمان خبردار، خبردار، یہ وقت نہ غفلت کا ہے، ہوشیار ہو ہوشیار۔ یہ وقت نہ غفلت کا ہے، ہوشیار ہو ہوشیار۔ حیرت ہے کہ تعلیم ترقی میں ہے پیچھے، جس قوم کا آغاز ہی اقرا سے ہوا تھا۔ اللہ سے کرے دور تو تعلیم بھی فتنہ، املاک بھی اولاد بھی جاگیر بھی فتنہ۔ ناحق کے لیے، ناحق کے لیے اٹھے تو شمشیر بھی فتنہ۔ شمشیر ہی کیا، نعرۂ تکبیر بھی فتنہ۔ شمشیر ہی کیا، نعرۂ تکبیر بھی فتنہ۔ سب اپنے بنائے ہوئے زنداں میں ہیں محبوس، خاور کے ثوابت ہو کہ افرنگ کے سیار، خاور کے ثوابت ہو کہ افرنگ کے سیار، پیرانِ کلیسا ہو کہ شیخانِ حرم، نہ جدتِ گفتار ہے نہ جدتِ کردار، نہ جدتِ گفتار ہے نہ جدتِ کردار۔ دنیا کو ہے اس مہدیِ برحق کی ضرورت، ہو جس کی نگاہ زلزلۂ عالمِ افکار، ہو جس کی نگاہ زلزلۂ عالمِ افکار۔ آزادیِ افکار سے ان کی تباہی، رکھتے نہیں جو فکر تدبر کا سلیقہ، وہ فکر اگر خام تو آزادیِ افکار، انسان کو حیوان بنانے کا طریقہ، انسان کو حیوان بنانے کا طریقہ۔ تہذیبِ فرنگی ہے اگر مرگِ عمومت، ہے حضرتِ انساں کے لیے اس کا ثمر موت، ہے حضرتِ انساں کے لیے اس کا ثمر موت۔ جس علم کی تاثیر سے ظن ہوتی ہے نازک، کہتے ہیں اسی علم کو اربابِ نظر موت، کہتے ہیں اسی علم کو اربابِ نظر موت۔ ও যুবক, মনে গরি গিয়ো নাকি তোঁয়ারে ফিরে এনে দিয়ে বুলি, এনে দিয়ে দে। ফতি ওয়াক্ত নমাজত হনো বেঈমান আইয়েরে মানা ন গরের, তারফরেও মসইদ কে হালি। হনো মুসলমানর ঘরত যাইয়েরে হনো বেঈমানে সিঁড়ি ন দে, তারফরেও কোরআনর তেলাওয়াতত্তুন কা হালি? গভীরভাবে চিন্তা গরি চঅ গই, ইতারা ডাইরেক্ট মানা ন গরে। আঁরার আতে আতে যেঁত্তে সিনেমা হল ঢুকাই দিয়ে, রাইত দিন 24 ঘন্টা যেঁত্তে ইবা লই ফরি থাইক্কি, জোঁরর অক্ত গেইয়ে দে হবর নাই, ভাত্তুন ফইজ্জন্ত হাইতো ন ফাইয়েদ্দে ফোয়ায়, আতর মইধ্যে মোবাইল ইবা আছে, মায়ে তো গাইল দের, হিরোটা দুয়া ভাত হাইলস না ঘর। ইবা রাখ, ইতে তারফরও ন রাহে, হাতে চিবেরে, হাতে হাত, এডে হাত দে ভাত বুলি লবণ হাই ফেলাইয়ে। বআত গরি উইট্টে, মা হদ্দে কিরে কেনে দে? হদ্দে ভাত বুলি লবণ হাই ফেলাইয়ে দে। দুম গরি মোবাইল হারি লইয়ে, আগে ভাত হাইলো। মা দেইবো। আর কিয়া ন হাবাইবো এনগরি? মা দে হাবাইয়ে দে। এনে ভাত হাই মত্তর দুয়া হাইয়ে নে না হাই আবার বইস্যে। আসর গেইয়ই, মগরিব গেইয়ই, এশা গেইয়ই, রাইতর 2টা বাইজ্জে, ঘুমত ন যার। وجعلنا نومكم سباتا আয়াতর তফসিরত কাজী সানাউল্লাহ পানিপত্তি রহমতুল্লাহ আলাইহি লেহেদ্দে, হয়তো ঘুম ইয়ান আল্লাহ ফদত্তে এন এক্কান নিয়ামত, হনিকিয়ে লইতে ন চাইলেও বাইধ্য অই লওয়া ফরে। এতল্লাই আর নইলে তো ঘুমত ন যাইতো। চিপতে চিপতে এদ্দুর দিবার গাইবা ফরি থাইক্কে ঘুম আইগিয়ে, 2টা বাজে, উইট্টে 11টা বাজে। এডে অক্ত অক্ত আইয়েরে হনো বেঈমানে মানা গরিবো নি ইতারে, নমাজ ন ফরিস, অটোমেটিক গেইয়ই নে ন যাগি? এই নমাজত্তুন শূন্য গরি দিয়ে, কোরআনত্তুন শূন্য গরি দিয়ে ন দে। ফুরকানি আছে না? বা এডে থাইত্তারে। ইয়ান মুরব্বি অলর এলাকা হিসাবে এডে থাইত্তারে। বা থাইলেও আগে যেভাবে ভরপুর ছাত্রছাত্রী আইতো আইয়ে না? কিয়া মানা হনে গরিগিয়ে? অ কিয়া ন গরে? ফোয়া উন তো ছোড ফোয়া, সকালে ডাই দিয়া ফরিবো, ডাহইন্না হন, মা বাপ, মায় মোবাইল লইয়েরে মিক্কা ফরি থাইক্কে, বাপ আর মিক্কা ফরি থাইক্কে, চিবাত আছে, মাজদি ফোয়া আছে, তুই হতাম বাফর ইক্কা যা ভাই কি চর দে, হেই, তোর মারে ডাক। মার ইয়ত যাই যেঁত্তে আবার মাইরগি, অ মা কি চর দে, তোর বাফর ইক্কা যা। এন গইত্তে গইত্তে মাজদি ফোন ঘুম গেইয়ই, ইতারা ঘুম যাদ্দে রাইতর 3টা বাজে, উডেদ্দে 11টা বাজে, ফোনরে ডাইয়েরে ফুরকানিয়াত ফাটাই ন ফারে, অটোমেটিক ফুরকানিয়া বন্ধ অই গেইয়ই। বেঈমান কাফের অল আইয়েরে তালা লাগাইয়ে দে নয়, আর অদ্দে অনরে 24 ঘন্টার সিনেমা হল আতত দি, এই মুসলমান জাতি ইবারে মসজিদ এবং কোরআনত্তুন দূরে সরাই দিয়ে, নাউজুবিল্লাহ। ইন আঁরাত্তু হবর দে। এতল্লা সামনে রমজান আইয়ের। এহনত্তুন প্রতিজ্ঞা গরো গই, আল্লার হাঁছে দোয়াও গরো গই। কিয়ামত ফইজ্জন্ত ইমান আমলর উঅর টিকি থাইতো চাইলে, এই দুইয়ান জিনিস ফিছ ন দিবা। যিন ইংরেজ সরকারে ফইজ্জন্ত প্ল্যান গরি গেইয়ে দে, দুইয়ানত্তুন মুসলমানরে দূরে রাইবল্লাই, এক্কান অইয়ে দে কোরআন, আর এক্কান কোরআনওয়ালা ওলামায়ে কেরাম। আলেম অলল্লাই বিদ্বেষ ন রাইবা। ফতোয়ায়ে আলমগীর, আরো বড় বড় ওলামায়ে কেরাম অল আছে, ফুজাল্লো। ফতোয়ায়ে আলমগীরিত স্পষ্ট লেহা আছে দে, من أبغض عالما بغير سبب ظاهر خيف عليه الكفر। যে ব্যক্তি হনো হারন ছাড়া শুধু ইবা শরীয়তর আলেম দে, আঁই ইবারে দেই ন ফারি দে উডা, মুখত দাড়ি আছে দে ইয়ানল্লাই। ফঅরি বাঁধে দে ইয়ানল্লাই। মলই দে মনে ন হয় দে। আর নইলে মানুষ গম। শুধু মলই কে এতাল্লাই। অইলে হনো হক্কানি আলেমল্লা যদি কেউ বিদ্বেষ রাইক্কে দে অয়, خيف عليه الكفر, মানুষ ইবা মারা যাইবার সতি কুফুরির উঅর মারা যনর আশঙ্কা আছে। নাউজুবিল্লাহ। আল্লাহ আঁরা বেগ্গুনরে কোরআন, কোরআনওয়ালা ওলামায়ে কেরাম, ইনর ফোঁয়ারে তাহি, সঙ্গে তাহি, তবলিগর হাম গরি বা ভাই। ও ভাই, অনে হইয়্যন দে এলম দুই কিসিম, ফজাইল এলম, মাসাইল এলম। ফজাইল এলম ভাই আমরা তালিমের হালকায় গিয়ে শিখবো, মাসাইল এলম ওলামায়ে কেরামের কাছে গিয়ে শিখবো। তো মৌলভী বেগ্গুন বেরকে মারি ফেলার দে শিখিবি হনে? ও বাফ, অনারা তো আঁর বন্ধু, অনারা তো দুশমন ন। বেইমানে আঁরারে লাথি মারের, কিল মারের, তোর তরবারি মারের, গুলি মারের, ইয়ান লইয়েরে এত আফসোস নাই। কিন্তু তুঁই আঁর বন্ধু অইয়েরে আঁর উগ্গা টুলকা মারর দে ইয়ান তো আঁর দিল ফাডি যার। তুঁই আঁর বন্ধু দে। তুঁই মানুষ অলর ধারে ধারে যাইয়েরে হইয়্যো দে, আলেম অলর হাঁছে দাওয়াত লই ন যাইবা, দোয়ার লাই যাইবা। তুঁই মানুষ অলর ধারে ধারে যাইয়েরে হইয়্যো দে, আলেম অল গোসল গরি উডিলে ইবার লুঙ্গি হঅর ধুই দিবা। তুঁই মানুষর ধারে ধারে যাইয়েরে হইয়্যো দে, আলেম অল মসজিদত ঢুকিলে ইবার জুতা সিধা গরি দিবা। তুঁই কেনগরি আলেম বিদ্বেষী অই গেলা? এতল্লা তবলিগ জমাত, ইয়ার দেশত বউত মাইনষে হয় তবলিগ হয় দে ভাগ অই গিয়ে। আঁই হইতে ভাগ অইয়ে দে ন, ফাক অইয়ে দে। ভাগ অইয়ে দে ন, কি অইয়ে দে? ফাক অইয়ে দে। এতল্লা এহনো সময় আছে। ওলামায়ে কেরামর হাঁছে আইয়েরে শরণাপন্ন, আলেম অলত্তু ইন গরিবার সময় নাই। অনারারে এক্কা দাহাই দাহাই দেদ্দে। কিয়ল্লাই? যেঁত্তে 1345 হিজরিত হযরত জি মাওলানা কারি ইলিয়াস সাব রহমতুল্লাহ আলাইহি হাজ ইয়ান শুরু গরি গিয়ে। এই যুগর বড় বড় আলেম অলর হাঁছে যেঁত্তে বার্তা ইয়ান গেইয়ে, থানভী রহমতুল্লাহ আলাইহির মতো ব্যক্তির হাঁছে যেঁত্তে গেইয়ে, তো বড় বড় আলেম অলে মন্তব্য গরি গিয়ে দে, হদ্দে, جب تک یہ کام علماء کے زیر نگران رہے گا، فتنہ سے محفوظ رہے گا۔ جس دن یہ کام علماء سے چھوٹ جائے گا، اسی دن سے یہ کام فتنہ برپا کرے گا۔ ইন যারা ইন গরিয়ে, ইতারা হইয়ে দে, হদ্দে যেতদিন ফইয্যন্ত এই দাওয়াতর হাজ ইয়ান আলেমর তত্ত্বাবধানে থাইবো, ততদিন ফইয্যন্ত ইয়ানর দ্বারাই ব্যাপক ফায়দা অইবো। যেদিন এই হাম ইয়ানত্তুন আলেম অলরে দূরে সরাই দিয়া যাইবো, এইল্লা দাওয়াত ইনর মাধ্যমে মানুষ গুমরা অই যাইবো। ইন এই যুগর সমস্ত মুরব্বি অল বেগ্গুনে হইয়ে দে। এতল্লাই ফাটাফাটি দলাদলি বাদ দিয়েরে উলামায়ে কেরামর সান্নিধ্যত আইয়েরে উলামায়ে কেরামর তত্ত্বাবধানে হায়াত হাডাইবার চেষ্টা গরো। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন। وآخر دعوانا أن الحمد لله. দোয়া হুজুরে গরো। الحمد لله رب العالمين. الحمد لله رب العالمين. الحمد لله رب العالمين. والعاقبة للمتقين. والصلاة والسلام على أشرف الأنبياء والمرسلين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. يا حي يا قيوم برحمتك نستغيث. يا حي يا قيوم برحمتك نستغيث. لا إله إلا الله الحليم الكريم. سبحان الله رب العرش العظيم. نسألك موجبات رحمتك وعزائم مغفرتك والغنيمة من كل بر والسلامة من كل إثم. اللهم لا تدع لنا ذنبا إلا غفرته ولا هما إلا فرجته ولا دينا إلا قضيته ولا مريضا إلا شفيته ولا حاجة من حوائج الدنيا والآخرة إلا قضيتها ويسرتها يا رب العالمين. اللهم عافنا من كل بلاء الدنيا وعذاب الآخرة. اللهم لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا قبل ذلك. يا الله، يا أرحم الراحمين، يا رب العالمين. আঁরা কিছু গুনাগার গোলাম। আয় আল্লাহ, অনর হাঁছে ভিক্ষুকর মতো দুইয়ান হালি হাত টানি ধইরগি আল্লাহ। ইয়া আল্লাহ, অনে দয়া গরি আঁরা প্রত্যেকর জিন্দেগির সমস্ত গুনাহ খাতা মাফ ফরমান আল্লাহ। ইয়া আল্লাহ, আঁরার মা বাপ, দাদা দাদি, নানা নানি, আত্মীয় স্বজন, উস্তাদ অল যারা ইন্তেকাল অইয়ে, বেগ্গুনর কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দঅ। যারা বাঁচি আছে, হায়াতে তৈয়বা দান ফরমঅ। যেতুক্কুন বিয়ারাইম্মা অল আছে, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমঅ। বিশেষ গরি মোহাম্মদ নজরুল নামর এক ব্যক্তি বেশি অসুস্থ, দোয়া চাইয়ে। আয় আল্লাহ, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমঅ। আয় আল্লাহ, আঁরা যারা হাত টাইন্যি, আঁরার ভিতরে অনেকে অসুস্থ, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমঅ। আয় আল্লাহ, আজিয়ার মাহফিলরে কবুল ফরমঅ। যারা টিঁয়া দি, ফইসা দি, শ্রম দি, মেধা দি, ফরামর্শ দি, আয় আল্লাহ, সবচাইতে বড় সহযোগিতা শেষ ফইয্যন্ত আইয়েরে বইস্যে। আয় আল্লাহ, বেগ্গুনর সহযোগিতারে কবুল গরি নি'মাল বদল নসিব ফরমন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, আঁরা যারা হাত টাইন্যি, আয় আল্লাহ, আঁরা বেগ্গুন দোষী অপরাধী গুনাহগার। আয় আল্লাহ, অনর পয়গাম্বরে হইয়্যে দে মুসাফিরে দোয়া গইল্লে কবুল অয়। আয় আল্লাহ, আঁই একজন মুসাফির হিসাবে অনর হাঁছে এতুক্কুন নেককার লই আঁই একজন বদকারে আত তুইল্যি দে আল্লাহ। আঁরার ভিতর যার হাত্তান ফছন্দ অয়, তার হাতর উছিলায় আঁরার দোয়া মুনাজাতরে কবুল ফরমো। আয় আল্লাহ, জিন্দেগির সমস্ত গুনাত্তুন তওবা গরি আঁরার তওবারে কবুল ফরমো। ইয়া আল্লাহ, আঁরার তওবারে কবুল ফরমো। আয় আল্লাহ, গত বছর মাহফিল ইয়ানত আছিল দে এইল্যা বহু মানুষ, এই বছর মাহফিলর আগে আগে কবরর মেহমান অই গিয়ে। আয় আল্লাহ, আঁরা যারা হাত টাইন্যি ন জানি হাল্লা বুলি জীবনর শেষ মুনাজাত অর, ন জানি হাল্লা বুলি জীবনর শেষ তওবা অর। আয় আল্লাহ, মৃত্যুর আগে, এন্তেকালর আগে অইত ফারে এদুগ্গুন নেককার লই অনর হাঁছে আবার হয়তো এভাবে মাফ চাইবার সুযোগ ন ফাইত ফারি। আয় আল্লাহ, অনে দয়া গরি আঁরা বেগ্গুনর জীবনর গুনাহ মাফ গরি দন আল্লাহ। আল্লাহ, আঁরা বেগ্গুনর জিন্দেগির গুনাহ মাফ গরি দন আল্লাহ। আয় আল্লাহ, অনত্তুন আঁরা হনো কিয়ার দরহার নাই, অনত্তুন হনো বন্দার প্রয়োজন নাই। আয় আল্লাহ, আঁরাত্তুন অনে বাদে আর হনো কিয়া নাই আল্লাহ। আয় আল্লাহ, আঁরাত্তুন অনে বাদে আর হনো কিয়া নাই, আঁরা হার হাঁছে মাফ চাই? আয় আল্লাহ, অনে দয়া গরি আঁরা বেগ্গুনর জিন্দেগির গুনাহ মাফ গরি দন আল্লাহ। আল্লাহ, আঁরার জিন্দেগির গুনাহ মাফ গরি দন আল্লাহ। আয় আল্লাহ, কিয়ামতর ময়দানত, আয় আল্লাহ, আঁরা বেগ্গুনরে বিনা হিসাব জন্নতর ফয়সালা গরি দিয়ন আল্লাহ। জাহান্নামত্তুন মুক্তি দান ফরমাইয়ন আল্লাহ। এই এলাকার যেদুগ্গুন প্রবাসী ভাইঅল বিদেশত অবস্থান গরের, প্রত্যেকর জান, মাল, ইজ্জত, আবরুর হেফাজত ফরমান আল্লাহ। আয় আল্লাহ, এই এলাকার যেদুগ্গুন মুসলমানঅল পার্শ্ববর্তী কবরস্থানত শুই থাইক্যে, বেগ্গুনর কবররে জন্নতর বাগান বানাই দন আল্লাহ। আয় আল্লাহ, আতরাফর সমস্ত মুসলমানঅল বেগ্গুনরে জান, মাল, ইজ্জত, আবরুর হেফাজত ফরমান আল্লাহ। আসমানি জমিনি বালা মুসিবতত্তুন হেফাজত ফরমান আল্লাহ। ইয়া আল্লাহ, এমন এমন কঠিন কঠিন মারাত্মক নতুন নতুন রোগ দেহা যার, যেই রোগর হনো ওষুধ নাই, চিকিৎসা নাই। আল্লাহ, এইল্যা কঠিন রোগত্তুন আঁরা বেগ্গুনরে হেফাজত ফরমান আল্লাহ। এইল্যা কঠিন রোগত্তুন আঁরা বেগ্গুনরে হেফাজত ফরমান আল্লাহ। আয় আল্লাহ, আঁরার পক্ষত্তুন লক্ষ কোটি দরুদ ও সালামর হাদিয়া সোনার মদিনার রওজায়ে পাকর মধ্যে বখশিশ ফরমান আল্লাহ। আয় আল্লাহ, ন জানি হন দিন হন টাইমত হন জাগাত মৃত্যুবরণ গরি। আয় আল্লাহ, মৃত্যুর বিছানার মধ্যে উগ্গা মুচকি হাসি দি, কলমা ফরি ফরি দুনিয়াত্তুন যাইবার তৌফিক দান ফরমাইয়ন আল্লাহ। جس گھڑی نکلے بدن سے میرے جاں، کلمۂ توحید ہو وردِ زباں، کلمۂ توحید ہو وردِ زباں۔ ربنا یا ربنا یا ربنا، آتنا مقصودنا مطلوبنا۔ ربنا یا ربنا یا ربنا، کر لے تو مقبول میری یہ دعا۔ وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين، بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، وسلام على المرسلين، وسلام على المرسلين، والحمد لله.